అందరికీ నమస్కారం అండి. రైస్ మిల్లర్ లాగిన్లో యూనిక్ ఏసీకే నెంబర్తో సిఎంఆర్ ట్రక్ చిట్ ఎలా జనరేట్ చేయాలో చూద్దాము. దీంట్లో సాధారణంగా ఒక పొరపాటు చేస్తున్నారు. ఆ పొరపాటు ఏంటో ఇప్పుడు చూద్దాము. ముందు మిల్లర్ లాగిన్లోకి ఎంటర్ అవుదాం. ఇది మిల్లర్ లాగిన్. ముందుగా ఏపీఎస్ఎస్సి ప్యాడీ స్టాక్ దీంట్లోకి వెళ్ళి బ్రౌన్ ఆర్ ఫోర్టిఫైడ్ రైస్ డెలివరీ క్లిక్ చేయండి. క్లిక్ చేసిన తర్వాత సీజన్ ఆటోమేటిక్గా 2023 ఉంటుంది, KMS 2023 అని. లేకపోతే ఒకసారి సెలెక్ట్ చేసుకోండి. సెలెక్ట్ చేసుకున్న తర్వాత ప్యాడీ వెరైటీ ఏదో అది సెలెక్ట్ చేసుకోండి. తర్వాత ఇక్కడ ఎంత ప్యాడీ మీకు వచ్చింది, ఇంకా ఎంత ఉన్నది అన్నది ఇక్కడ కనిపిస్తుంది. తర్వాత ఎఫ్ఆర్కే మీకు ఎంత వచ్చింది, ఎంత ఉంది అన్నది కూడా ఇక్కడ కనిపిస్తుంది. తర్వాత మిగతా వివరాలన్నీ అంటే కన్సైన్మెంట్, న్యూ కన్సైన్మెంట్, తర్వాత కమోడిటీ ఫోర్టిఫైడ్ రైస్, డెలివరబుల్ గ్రేడ్, సాటెక్స్, గోడౌన్ మీది ఏదైతే గోడౌన్ ట్యాగ్ చేశారో ఆ గోడౌన్ సెలెక్ట్ చేసుకోవటం. 580 బ్యాగులు, అది ఒక ట్రక్ పంపించవచ్చు, లేకపోతే 2 అయినా 3 ట్రక్కులు అయినా పంపించుకోవచ్చు, ఇబ్బంది లేదు. ఒక ట్రక్లో అయితే ఎలాగో చూద్దాం. 580 బ్యాగ్స్ అంటే 29 మెట్రిక్ టన్నులు లేదా 290 క్వింటాళ్ళు. తర్వాత ఇక్కడ వేబిల్ నెంబర్ అనేది ఆప్షనల్, ఇవ్వాలనుకుంటే వచ్చి ఇక్కడ వేబిల్ నెంబర్ ఇస్తే డేట్ కూడా ఆటోమేటిక్గా వస్తుంది. అక్కడ డేట్ ఇస్తారు. ఇక్కడ తర్వాత ఇక్కడ రిమైనింగ్ బ్యాగ్స్ ఇన్ కన్సైన్మెంట్ అనేది ఏమి ఎంటర్ చేయాల్సిన పని లేదు. ఒకవేళ వేబిల్ నెంబర్ లేకపోతే అది కూడా అప్పుడు డేట్ అనేది ఇక్కడ రాదు, అదేమి అవసరం లేదు. తర్వాత సబ్మిట్ అని కొడతారు. కొట్టంగానే తర్వాత స్క్రీన్ ఇంకోటి వస్తుంది. ఇక్కడ ఈ డీటెయిల్స్ అన్నీ వస్తాయి. ఒకసారి అన్నీ మనం ఎంటర్ చేసి కరెక్ట్గా ఉన్నాయో లేదో చూసుకొని ఓకే అని. ఒక పొరపాటు అందరూ ఏం చేస్తున్నారంటే డౌన్లోడ్ సిఎంఆర్ డెలివరీ ఫామ్ అనేది చేయకూడదు. జనరేట్ సిఎంఆర్ డెలివరీ ఫామ్, జనరేట్ సిఎంఆర్ డెలివరీ ఫామ్ అని వస్తేనే యూనిక్ ఏసీకే నెంబర్ అనేది సిఎంఆర్ ట్రక్ చిట్ మీద వస్తుంది. ఇది క్లిక్ చేయొద్దు. ఇక్కడ కనిపించే డౌన్లోడ్ సిఎంఆర్ డెలివరీ ఫామ్ అనేది క్లిక్ చేయొద్దు. ఇది క్లిక్ చేసిన తర్వాతే యూనిక్ ఏసీకే నెంబర్ వస్తుంది. ఇక్కడ చూడండి, యూనిక్ ఏసీకే నెంబర్ 117, రైస్ మిల్ నేమ్ అది పలానా ఏ గోడౌన్కి సిఎంఆర్ డెలివరీ చేయడానికి జనరేట్ చేశారు, 290 క్వింటాళ్ళు, 580 బ్యాగులు అవన్నీ వస్తాయి. కాబట్టి జనరేట్ సిఎంఆర్ డెలివరీ ఫామ్ ఇది గుర్తుంచుకోండి. ఇది గుర్తుంచుకోకుండా ఇది క్లిక్ చేస్తే మీకు రాదు. ఫర్ గోడౌన్ లాగిన్లో కూడా కనిపించదు.